ప్రభునందు ప్రియమైన వార్లరా, మన ప్రభు రక్షకుడైన యేసుక్రీస్తు వారి శ్రేష్టమైన నామమున మీకందరికీ శుభములు తెలియజేస్తున్నాను. నేటి దినము అనగా 15th February 2021 దేవుడు మనకిచ్చినటువంటి వాక్యాన్ని కొంచెం సేపు ధ్యానిద్దాం. పరిశుద్ధ గ్రంథం నుండి గలతీయులకు రాసినటువంటి పత్రిక 5వ అధ్యాయము 24వ వచనం నుండి చదువుకుందాం. గలతీయులకు రాసినటువంటి పత్రిక 5వ అధ్యాయము 24వ వచనం నుండి ఇలాగు రాయబడింది. క్రీస్తు యేసు సంబంధులు శరీరమును దాని ఇచ్చలతోనూ దురాశలతోనూ సిలువ వేసి ఉన్నారు. దేవుడి వాక్యాన్ని దీవించునుగాక. గమనించండి ప్రియమైన వార్లరా, మరి నేటి దినము ప్రభు మనకిచ్చినటువంటి అంశాన్ని గనక జాగ్రత్తగా పరిశీలన చేసినట్లయితే సిలువ దాని యొక్క అనుభవం గురించి ఇక్కడ చక్కగా రాయబడింది. మనం ఏం చేయాలంటే, మనం ఎప్పుడైతే క్రీస్తు యేసు సంబంధులము, మనము క్రీస్తు యేసు మార్గంలో మనం నడుస్తున్నాము, మనము నిజమైనటువంటి క్రైస్తవులము అని మనము ఎంచుకున్నప్పుడు ఇక్కడ ఏం జరుగుతుందంటే చూడండి, శరీరమును దాని ఇచ్చలను దురాశలతోనూ సిలువ వేసి ఉన్నారు. అంటే ఎప్పుడైతే మనము క్రీస్తు మార్గంలో నడుస్తున్నామో మన శరీరాన్ని, దానికి వచ్చే కోరికలను కానీ ఇచ్చలను కానీ మనము సిలువ వేసి ఉన్నాము ప్రియమైన వాళ్ళరా. అంటే దాని అర్థం ఏంటంటే, మనము ఆత్మీయ జీవితాన్ని మనము జీవించాల్సి ఉన్నది ప్రియమైన వాళ్ళరా. ఈ సిలువ అనుభవం అనేది చాలా ఎంతో ప్రాముఖ్యమైనటువంటి అంశం. ప్రతి ఒక్కరము ఖచ్చితంగా ఆ సిలువ అనుభవాన్ని పొందుకొని ఉండాలి ప్రియమైన వాళ్ళరా. బికాస్ క్రాస్ ఈజ్ అ ప్లేస్ ఆఫ్ ట్రాన్స్ఫర్మేషన్. క్రాస్ ఈజ్ అ ప్లేస్ వేర్ ద డివైన్ ఎక్స్చేంజ్ విల్ హ్యాపెన్. We became righteous only when we met the cross. Have you met the cross? That is more important. ఎప్పుడైతే మనము దేవుని దగ్గరికి వస్తామో, దేవుని దగ్గరికి రావటం అంటే ఎప్పుడైతే మనము సిలువ అనుభవాన్ని కలిగి ఉంటామో ఖచ్చితంగా మనము నూతన సృష్టి వలె మనము మారతాము ప్రియమైన వాళ్ళరా. దీని గురించి ఇంకా లోతుగా కనుక అధ్యయనం చేసినట్లయితే చూడండి, కొలస్సీలకు రాసినటువంటి పత్రిక మరి 3వ అధ్యాయము 10వ వచనం చదువుతాను. ఎలా అనగా, ప్రాచీన స్వభావమును దాని క్రియలతో కూడా మీరు పరిత్యజించి జ్ఞానము కలుగు నిమిత్తము దానిని సృష్టించిన వాని పోలిక చొప్పున నూతన పరచబడుచున్న నవీన స్వభావమును ధరించుకొని ఉన్నారు. హల్లెలూయా. ప్రాచీనమైనటువంటి స్వభావం ఏదైతే మనకుందో దాన్ని మనము విడిచిపెట్టాలి ప్రియమైన వాళ్ళ. మనము సిలువ దగ్గరికి వచ్చాము అంటే దాని అర్థం ఏంటంటే, దాన్ని మనము విడిచిపెట్టాము. విడిచిపెట్టి తర్వాత ఏం జరిగిందంటే, నూతనమైనటువంటి నవీన స్వభావాన్ని మనము ధరించుకుని ఉన్నాము. అంటే దాని అర్థం ఏంటంటే, క్రీస్తుని పోలి మనము ఉన్నాము అని అర్థం ప్రియమైన వాళ్ళరా. అటువంటి బలమైనటువంటి సిలువ అనుభవాన్ని మనము కలిగి ఉండాలని దేవుడు ఆశపడుతున్నాడు ప్రియమైన వాళ్ళరా. బికాస్ ఇట్స్ వాట్ డస్ ఇట్ మీన్ ఎగ్జాక్ట్లీ ఏంటి అంటే, ఇక మీదట ఎప్పుడైతే మనము సిలువను కలిగి ఉంటామో, క్రీస్తు యేసును కలిగి ఉంటామో, పాపం అనేది మన మీద ఆధిపత్యము చేయలేదు. Sin cannot have a dominion on us. Sin cannot reign in our life. Only we are under Christ and we are righteous in sight of God because the blood of Jesus Christ. ఈ ప్రాసెస్ అంతా ఎలా జరుగుద్ది అంటే, మనము దేవుని దగ్గరికి రావాలి ప్రియమైన వాళ్ళరా. మనల్ని మనం మార్చుకునేటువంటి అనుభవంలోకి మనము రావాలి. దెన్ డెఫినెట్లీ వీ కెన్ హ్యావ్ ఎ కంప్లీట్ ట్రాన్స్ఫర్మేషన్ ఆఫ్ అవర్ లైఫ్. అలాగున మనము పరివర్తనము చెందాలి అని దేవుడు ఆశపడుతున్నాడు కనుక అలాగునే చేద్దాం ప్రియమైన వాళ్ళరా. ఈ వాక్యం వింటున్నటువంటి మనందరికీ దేవుని ప్రేమ, యేసయ్య కృప, పరిశుద్ధాత్మక అన్యోన్య సహవాసము సదాకాలము మెండుగా తోడై ఉండునుగాక. ఆమెన్. Thank you very much for your patient listening. This is Pranab Charles, God's ambassador. Thank you very much. Have a blessed week. God bless you all.